ద్రాక్షరసాన్ని తీసుకొని పోయి ప్రజలందరికి పంచండి, ఆ అధిపతికి పంచండి అని చెప్పారు. ఇప్పుడు పోసింది ద్రాక్షరసమా నీళ్ళ? చెప్పండి రా, వాటర్ కదా. కానీ అక్కడ యేసయ్య ఎప్పుడైతే వాటర్ పోస్తున్నారో, ఆ శిష్యులు ఎప్పుడైతే వాటర్ పోస్తున్నారో యేసయ్య అక్కడ అద్భుతం చేసేసాడు. చూద్దామా ఎట్లాగో? ఓకే రైట్, పోయిరా వాటర్ పోయి. ఏమైపోయినారా? పోసింది ఏంటి? వాటర్. కానీ ఏమైపోయినాయి? ద్రాక్షరసంగా మారిపోతుంది. ఇది వెంటనే తీసుకుపోయి